ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. އަދި މި ދުޢާގެ މާތް ނަބިއްޔާގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. މިރޭ މިތަނަށް ވަޑައިން ތިއްބެވި ހުރިހާ އެމްޑީޕީގެ އަންހެން ބޭކަނބަލުންނާ އަދި މަދު ނަމަވެސް ތިއްބެވި ފިރިހެން ބޭކަލުން އަދި އެމްޑީޕީގެ ދިވެހިރާއްޖޭގެ މި އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަތައް އަޑުއަހަމުން ގެންދަވާ ހުރިހާ ދިވެހި އަންހެން ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. ހަގީގަތުގަ މިވަގުތު އަޅުގަނޑުމެން މިތަނަށް އައިސް މިތިބީ ވަރަށް މުހިއްމު ކަމެއްގެ ފެށުމުގަ. އެއީ އަންހެނުންގެ ރޫހު އަނެއްކާވެސް އާލާކޮށް އާ ލީޑަޝިޕަކާ އެކީގަ މަސައްކަތް ފަށައިގަތުމުގެ މި މުހިއްމު ވަގުތުކޮޅުގަ. އަޅުގަނޑުވެސް ހަމަ ދަންނަވާލަން ބޭނުންވަނީ މާރިވެސް އެ ވިދާޅުވިހެން، އަޅުގަނޑުމެންގެ އަންހެނުންގެ ރޫހުގެ ލީޑަޝިޕް ނަންގަވަން ކުރިމަތިލައްވާފަ ތިއްބެވި ދެ ބޭފުޅުންނަކީ ވެސް ހަމަ ތަޖުރިބާ ހުރި ލީޑަޝިޕް މަގާމްތަކުގަ ގިނަ ދުވަސްތަކެއްގަ މަސައްކަތް ކުރައްވާފަ ތިއްބެވި، އަޅުގަނޑުމެންގެ ޕާޓީގެ އަންހެނުންގެ ރޫހު ކުރިއެރުވުމުގަ ވަރަށް ރަނގަޅަށް މަސައްކަތް ކޮށްދެވޭނެ ދެ ބޭފުޅުންކަން. އަދި ކޮންމެސްވަރަކަށް މިރޭ މިތަނުގަ ވިދާޅުވެ ދެއްވައިފި ހިޔާލުފުޅު ހުރި ގޮތްވެސް މިކަންކަން ކުރިއަށް ގެންދިއުމަށް. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެން އެމްޑީޕީގެ ޕާލިމެންޓްރީ ގްރޫޕްގަ ތިއްބެވި ހުރިހާ އަންހެނުން ވެސް އަދި އަޅުގަނޑުމެންނާ އެކީގަ ތިއްބެވި ހުރިހާ ފިރިހެން ބޭފުޅުންގެ ވެސް ހަމަ އެއްބާރުލުން ތިބޭފުޅުންނަށް މިކަން ކުރިއަށް ގެންދިއުމުގަ ލިބޭނެ. މިރޭ ވަރަށް މުހިއްމު ވާހަކައެއް ކަމަށް އަޅުގަނޑު ދެކެނީ ވޯޓު ލާން ނުކުތުމުގެ މުހިއްމުކަން. ހަގީގަތުގަ ބައެއް ބޭފުޅުން ހަމަ ވިދާޅުވޭ މި އެންމެ ވާހަކަޔަކީ ކޮންމެ މަގާމަކަށް އެންމެ ބޭފުޅެކޭ ކުރިމަތިލައްވާފަ ހުންނެވީ. އެހެންވީމަ ދެން ވޯޓުލާން ނުދިޔަޔަސް މައްސަލައެއް ނެތެއް ނޫން ހެއްޔޭ؟ އެކަމަކު އަޅުގަނޑު ދަންނަވާނީ ހަގީގަތުގެ ކުރިމަތިލައްވާފަ ތިއްބެވި ބޭފުޅުންނާ ދޭތެރޭ ތިބޭފުޅުން ދެކޭ ގޮތެއް އަންގާދެއްވުމަށް ވެސް ވޯޓުލާން ވަޑައިގެންނެވުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. އެންމެ ބޭފުޅަކު ކުރިމަތިލައްވާފަ ހުންނެވި ކަމުގަ ވިޔަސް ވެސް، އެ ބޭފުޅަކާ ދޭތެރޭ ތިބޭފުޅުން ހިތްހަމަ ޖެހިވަޑައިގަންނަވާތޯ ނުވަތަ ނޫންތޯ، އެ ބަސް ބުނުމުގެ ފުރުސަތު ވޯޓަކީ. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ވެސް ވޯޓު ލާން ވަޑައިގެންނެވުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އަދި އަޅުގަނޑު ހަމަ އުއްމީދު ކުރަނީ ތާނިޔާއަށާ ޝިފާޔަށާ ދެ ބޭފުޅުންނަށް ތިބޭފުޅުން ވަޑައި ވޯޓު ދެއްވާނެ ކަމަށް. އެއީ އަޅުގަނޑުގެ އެދުމެއް. އެހެންނަމަވެސް ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ވޯޓުލާން ވަޑައިން ދެއްވުމަކީ އަޅުގަނޑުމެންގެ ހަމަ ވަރަށް ބޮޑު އެދުމެއް. އެއީ އެމްޑީޕީން އަޅުގަނޑުމެންގެ މި ގުނަވަން ވެސް ވަރުގަދަ ކުރުމަށް ތިބޭފުޅުންގެ ހުރި ޝައުގުވެރިކަން ދައްކަވާދޭނެ ކަމެއް. އެހެންވީމަ އެކަން އެގޮތަށް ކުރުމަކީ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް މުހިއްމު ކަމެކޭ. ދެން އަންހެނުންގެ ރޫހަށް ބަލާލާއިރުގަ، ހަގީގަތުގަ ދުނިޔޭގަ ހަދާފަހުރި އެކި ސަރވޭތަކަށް ބަލާލާއިރުގަ ވެސް މި އިންތިހާބެއްގަ ނަތީޖާ ބަދަލުކުރުމުގަ ވަރަށް މުހިއްމު ބައެއް ކުޅޭ، ވަރަށް މުހިއްމު ރޯލެއް އަދާކުރާ ބައެއް އަންހެނުންނަކީ. ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލަން ޖެހޭ މި އެންމެ ފަހު ވަގުތު ވޯޓުލާ ގޮތް ބަދަލު އެންމެ ބޮޑަށް ނުކުރަނީ ސަރވޭތަކުން ދައްކާ ގޮތުން އަންހެން ބޭފުޅުން. މިސާލަކަށް ދަންނަވަންޏާ، އެމްޑީޕީގެ ފިކުރުގަ އެމްޑީޕީއަށް މަސައްކަތް ކުރައްވާ އަންހެން ބޭފުޅުން މި ވޯޓުލާ ގޮތް ބަދަލުކުރުން މާ ނާދިރޭ ފިރިހެން ބޭފުޅަކު ވޯޓުލާ ގޮތް ބަދަލުކުރުމަށްވުރެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ތިބެނީ ހަގީގަތުގަ މި ވަރަށް ބާރުގަދަ ޕޮޒިޝަނެއްގަ އަޅުގަނޑުމެންގެ ޕާޓީއަށް ކުރިއެރުން ހޯދާ ދިނުމުގަ. އަދި ކުރިއަށް އޮތް 2018 ވަނަ އިންތިހާބުގަ އެމްޑީޕީ އަޅުގަނޑުމެން ކުރިއަށް ނެރެން ބޭނުންވާއިރު، އެމްޑީޕީގެ ވެރިކަމެއް އަޅުގަނޑުމެން ގެންނަން ބޭނުންވާއިރު، އަޅުގަނޑުމެން އަންހެނުންގެ ރޯލަކީ އޭގަ ވަރަށް މުހިއްމު ރޯލެއް. އަދި ހާއްސަ ގޮތެއްގަ އަޑު އުފުލުމުގަވެސް އަޅުގަނޑު ދަންނަވާނީ އަންހެނުންގެ އަޑު ހަގީގަތުގަ އުފުލަން ނިކުންނައިރު މާ ގަދަވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުން އެބަވޭ އަންހެނުންގެ ރޫހު ވަރުގަދަ ކުރަން، އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ ލީޑަޝިޕްގެ މަގާމުތަކަށް އަންހެނުން ގެންނަން މަސައްކަތް ކުރަން. ހާއްސަ ގޮތެއްގަ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން އަބަދުވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަ މަންޒަރަކީ ކައުންސިލްތަކުގައި ހަމަ އަންހެން ބޭފުޅުން މަދުކަން. ނިސްބަތުން ދަންނަވަންޏާމު މިފަހަރު މަޖިލީހުގައި އަންހެން ބޭފުޅުން މަދު. އެއީ ކުރީގެ 77 މެމްބަރުންގެ ތެރެއިން ފަސް މެމްބަރުން ތިބިއިރު، މިހާރު 85 މެމްބަރުންގެ ތެރެއިން ފަސް މެމްބަރުން މި ތިބީ. އެހެންވީމަ ކުރިއަށްވުރެ އަޅުގަނޑުމެންގެ ހާލަތު މަޖިލީހަށް ބެއްޔަސް ދަށަށް ގޮއްސަ މިވަނީ. އެހެންވީމަ އެމްޑީޕީގެ ތެރެއިން އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ކުރަން އެބަ ޖެހޭ، ސިޔާސީ ދާއިރާގެ މި ލީޑަޝިޕް ރޯލްތަކަށް ގިނަ އަންހެނުން ތަމްރީން ކޮށްގެން ނެރެ، އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެން ބާއްވާ ރެލީތަކުގަ އާ އަންހެން މޫނުތަކަށް ފުރުސަތު ދީގެން އާ ބޭފުޅުން ނުކުމެވަޑައި ވާހަކަ ދައްކަވާ މިސާލަކަށް ވެވަޑައިންނަވަން. އެހެންވީމަ އެކަން ކުރުމަށް އަޅުގަނޑުމެން މިވަގުތު މި އޮތް ޕްލެޓްފޯމަކީ އަންހެނުންގެ ރޫހު. އެހެންވީމަ މި އަންހެނުންގެ ރޫހު ވަރުގަދަ ކޮށްގެން އަޅުގަނޑުމެން މި ބޭނުންވާ މަގްސަދުތައް ހާސިލް ކުރުމަށް އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވެން އަންނަނީ. އެހެންވީމަ އެކަމުގަ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ކުރިއަށް 9 ވަނަ ދުވަހު މި އޮންނަ ވޯޓު. ތިބޭފުޅުން ވޯޓުލާން ވަޑައިންނެވުން ވެސް އަދި ތިބޭފުޅުން މި ފޯރީގަ ތިއްބެވިކަން ދައްކާދެއްވުމަށްޓަކާ ވެސް. އަދި ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ އަނެއް ވާހަކަޔަކީ، އަންހެނުންނަކީ އަންހެނުން ކީއްވެގެންތޯ މިސާލަކަށް އަޅުގަނޑުމެން ލީޑަޝިޕް ރޯލަށް ގެންނަން މި ބޭނުން ވަނީ. ތިބޭފުޅުން ވެސް އެނގިލައްވާނެ ހަމަ އާބާދީގެ 50%އަކީ އަންހެން ބޭފުޅުން. އެހެންކަމަށް ވަންޏާ ކީއްވެގެންތޯ ވެރިކަމުގެ ނިޒާމުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ އަޑު ނޯންނާންވީ؟ އޮންނަން އެބަ ޖެހޭ. އަންހެނަކު ކަންކަމާ ވިސްނާ ގޮތާ ފިރިހެނަކު ވިސްނާ ގޮތާ ވެސް ތަފާތުވާނެ. އަދި އަޅުގަނޑުމެން އެ ވިސްނާ ގޮތުގަ ހަގީގަތުގަ ފިރިހެން ބޭފުޅުންނަށްވުރެ ތަންކޮޅެއް މަޑުމައިތިރި ނާޒުކު ލެވަލްއަކުން އަޅުގަނޑުމެން ވިސްނާނީ. އެ ވިސްނުންތަކުގެ ސަބަބުން ވަރަށް ގިނަ ފަހަރު ކަންތައްތައް ފަސޭހައިން ހައްލުވެގެން ދާނެ. އެހެންވީމަ، އެ ސަބަބަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ ޑިސިޝަން މޭކިން ލެވަލްގަ މި ކަންކަން ނިންމާއިރު، އަންހެނުންގެ ހިއްސާ އޭގަ އޮންނަ ކެބިނެޓްގަ ވެސް، މަޖިލީހުގަ ވެސް، ކައުންސިލްތަކުގަ ވެސް، އަދި ޕާޓީގެ އެހެން ލީޑަޝިޕް ރޯލްތަކުގަ ވެސް. އެހެންވީމަ، އަންހެނުން ކުރިއަށް ނެރެން އަޅުގަނޑުމެން ބޭނުންވާ ކަމަށް ވަންޏާ، އަންހެނުން އެކަމަށް މަސައްކަތް ކޮށްގެން ހަމަ އެކަން ވާނީ. ބައެއްފަހަރަށް އަޅުގަނޑުމެންނާ ހަމަ ދިމާވާ ކަމެއް ކެމްޕޭންތަކަށް ބަލާލާއިރުގަ ހަމަ ގިނަ ރަށްރަށުގަ އެންމެ ފޯރީގަ ނުކުމެވަޑައިން އެންމެ ކުރީ ސަފުގަ ތިއްބަވާނެ އަންހެން ބޭފުޅުން. އެކަމަކު ކައުންސިލަރު ކަމަށް ނެރެން ބަލާލާއިރުގަ ހަމަ އަންހެން ބޭފުޅުން ފަހަތަށް ޖެހިވަޑައިންނަވާތަން އަޅުގަނޑުމެންނަށް ފެންނަނީ. ދެން ކޮންމެސް ފިރިހެން ބޭފުޅުންތަކެއް ކުރިމައްޗަށް ނިކުމެވަޑައިން ތިއްބެވި ބޭފުޅުންނާ ވާދަކުރަން ނުކެރިގެން އެހެން ނޫނީ ކޮންމެސް އެހެން ގޮތެއް. އަދި ބައެއްފަހަރު އަޅުގަނޑުމެންގެ ތެރެއިން އަންހެން ބޭފުޅުން ވެސް އެގޮތަށް އެބަ ވިސްނަވާ. މި އަންހެން ބޭފުޅަކު ކުރިމަތި ލައްވާފަ ހުންނައިރުވެސް ހަމަ އޭނަޔަށް ވޯޓު ދިނުމަށްވުރެ ފިރިހެން ބޭފުޅަކަށް ވޯޓު ދިނުން މާ ރަނގަޅޭ. މިކަހަލަ ވިސްނުންތައް އެބަ ހުރޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަންހެނުންގެ ރޫހުގެ އެ ވާޖިބަކަށް އެބަ ވާންޖެހޭ ހޭލުންތެރިކަން އިތުރު ކުރުވުން ވެސް. އެހެންވީމަ އެކަންކަން ކުރުމަށްޓަކާ ވެސް އަޅުގަނޑު ދަންނަވާނީ ހަމަ ތާނިޔާ، ޝިފާޔާ، އަންހެނުންގެ ރޫހުގެ ކުރީގަ ދެންވެސް ތި ސަފުގަ މި ތިއްބެވި ހުރިހާ ބޭފުޅުންނަކީ މިކަމަށް ހަމަ ވަރަށް ގާބިލް ބޭފުޅުންނޭ. އަޅުގަނޑުމެން އެންމެން އެކީގަ ނުކުމެ އިރާދަކުރެއްވިޔާ އެމްޑީޕީގެ އަންހެނުންގެ ރޫހު ވަރުގަދަކޮށް 2018 ވަނަ އަހަރަކީ އެމްޑީޕީގެ އަހަރެއްކަމަށް އަޅުގަނޑުމެން ހަދާނަން. އަދި ހަމަ އެކަމުގެ އިސް ސަފުގަ އަންހެން ބޭފުޅުން ހަރަކާތްތެރިވާ ތަން ފެނިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. އަޅުގަނޑަށް ހަމަ ވަރަށް ޔަގީން ކުރެވޭ އަޅުގަނޑުމެން އެންމެންގެ މަސައްކަތުން މިކަން އަޅުގަނޑުމެންނަށް ވެގެން ދާނެކަން. އަދި 2019 ވަނަ އަހަރު އޮންނަ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބަށް އެމްޑީޕީގެ ފަރާތުން ގިނަ އަންހެން ބޭފުޅުންތަކެއް ނުކުމެގެން ދާތަން އަޅުގަނޑުމެން ހަމަ ދެކެން ބޭނުންވޭ. އަދި އޭގެ ކުރީގަ އޮތް ކައުންސިލް އިންތިހާބުގައިވެސް މަދުވެގެން ކޮންމެ ކައުންސިލަކަށް ވެސް އެއް އަންހެން ބޭފުޅަކު، މަދުވެގެން އެއް އަންހެން ބޭފުޅަކު ކުރިމަތިލާ އެބޭފުޅަކަށް ކާމިޔާބު ހޯދާ ދިނުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އެބަ ޖެހޭ. އެކަން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ކުރާނަން. އެހެން އަޅުގަނޑުވެސް ހަމަ ނިންމާލަމުން ދަންނަވާލަން ބޭނުންވަނީ ހުރިހާ ބޭފުޅުން ވެސް 9 ވަނަ ދުވަހު ނުކުމެވަޑައިން ވޯޓު ދެއްވައްޗޭ. އަދި ހަމަ ޒުވާނުންގެ ހިތްވަރުގެ ވޯޓުލުން ވެސް ހަމަ އެދުވަހު އެބައިން. އަޅުގަނޑުމެންގެ ހަމަ ޒުވާނުންގެ ހިތްވަރުގެ ފަރާތުން ވެސް ވަރަށް ގާބިލް ދެ ބޭފުޅުން ކުރިމަތި ލައްވާފަ އެބަ ތިއްބެވި. އެ ދެ ބޭފުޅުން ވެސް ވޯޓު ދެއްވުމަކީ ހަމަ އަޅުގަނޑުގެ އެދުމެއް. ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް އަދި އަޅުގަނޑުމެންގެ ޕާޓީއަށް ވެސް ފާގަތި މުސްތަގްބަލަކަށް އެދެމުން ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް.